श्री गुरुभ्यो नमः हरिः ओम्। हिंदू तत्व प्रेक्षक नमस्कार अभी प्रती वारे वारं राशि फलता कार्यक्रम मीद तम तम राशि नक्षत्र भावाल जातक भावाल वारं राशि फलता कार्यक्रम प्रारंभिस्ता तेदी 9/8/2020 तेदी ना 15/8/2020 तेदी शनिवार वरकू मध्य उड़ेटे ग्रह संचारा असरी राशि फल कार्यक्रम प्रारंभिस्ता मोदी मेषराशि मेषराशि वारी वार आर्थिकपरम चिकाकल अधिकाई मानसिक अधिक प्रती विषय में आंदोलन चंदत निवृत्ति अनें भय तो मुंकू उ यदेमपड़ीवरक विजया साधिस्टर मेलो उड़ेटे भयानी बाधल तोगे सकल कार्यालय अनकूल स्थित ऐरपड़ी वारेषराशि वो मरीत शुभयोगा पंदा की सुब्रह्मण्येश्वर स्वामी मंगलवार ना आराधन चयन एर वस्त्रा धारण चयन चपरग सूचना तदपरी वृषभ राशि वारी वार मध्यम फल प्रती विषय में आलोचन पूर्वक मुंकड़ता धन विषय में मतम कुछ इबंधने वस्तू उ अदे विधा कुट लेक मित्रो वे विभेदा को समस्या ये कार्यक्रम प्रारंभ मध्य आटंका विपरीत वस्तू उ कधिगमित कावास शक्ति आलोचन पूर्वक मुंकड़ा प्रयत्न चस्टर यूनपड़ी वारषभराशि वारी सानुकूल परस्थित एर्पड़ा की आदिवार ना सूर्य नारायण स्वामी आराधन चयन तुल वस्त्रा मरी गुलाबी रंग वस्त्रा धारण चयन चपरग सूचना तदुपरी मिथुन राशि वारी वार चार अकूल वातावरण ऐरपड़ी गत को उड़े चिकाकल समाई आर्थिक परंग आरोग्यपर चाल अदृष्ट उ वार नूतन व्यापाराधु प्रारंभेवा लेदा नूतन उद्योग प्रवेश की अकूल वातावरण में चपेवच्छ को वार्वती पुण्य बड़ी नमक संपूर्ण उ अन्नी विधाल अकूल वातावरण ऐरपड़ी कतर ईर्ष असूग्रहतर अट्ठे ईर्ष असूय नरघोष ऐसी पावटा की प्रत्येक वीर शनिवार ना वेंकटेश्वर स्वामी की आराधन चयन नीलम वस्त्रा धारण चयन चपड़ी सूचना तरपरी कर्काटक राशि वारी गत को उड़ेट समस्या परष्क लभ प्रत्येकि आरोग्यपर वे समस्या अधिक आरोग्यपर वे चिकाकल अधिगमी श्री आंजनेयस्वा मंगलवार ना आराधन चयन चपड़ी सूचना अदे विधा कुट में वे विभेदाल उड़ेटे बंधुत्वा पोक विभेदाल समस्या की प्रत्येक श्री आंजनेयस्वा आराधन चयन चपड़ी सूचना शनिवार ना मंगलवार ना आंजनेयस्वा की तमलपाक अर्चन चयी प्रत्येक स्वामी वुति हनुमत कवचा का वी आंजनेयस्वा स्तुति का वी चय चपड़ी सूचना वीर स्कई ब्लू कलर वस्त्रा धारण चयन विशेष फलता तदुपरी सिंहराशि सिंहराशि वारी वार चार अकूल वातावरण ऐरपड़ी गत को उड़ेट समस्या परष्कताई नूतन वस्तु व्यापाराधु लेकिन नूतन गृह इत्यादि विषय संपूर्ण अवकाश उ वीर चे प्रती पन मार्ग निर्देश मंच मित्रु स्ने सन्नी उ मनोधर्यानी धनमको समय धन राव मनोधर्यान कारण सिंहराशि वो वार चार अकूल वातावरण ऐरपड़ी कीर प्रत्येकि साईनाथु लक्ष्मीवार ना आराधन चयन पशु वस्त्रा धारण चयन चपड़ी सूचना तदुपरी कन्याराशि वारी गत को उड़े विभेदाल समस्या को मनशा उ भार्याभर्त मध्य सर अवगाहन लेकु कुट कलह दारती साम चपेट मट विनक उतंतर इबंध कल यह वार मिश्रम फल गोचरी कन्याशि वारी
ఈ కన్యా రాశి వారు మరింత శుభయోగాన్ని పొందడానికి ఇటువంటి ఇబ్బందులు లేకుండా ఉండడానికి వీరు శుక్రవారం నాడు శ్రీ దుర్గాదేవిని కుంకుమార్చన చేయడం పసుపు ఆకుపచ్చ వస్త్రాన్ని ధారణ చేయడం చప్రగణపడే సూచన. తరుపరి తులారాశి వారికి ఈ వారం అనుమానం ఎక్కువగా ఉంటుంది. నాకేదో అయిపోతున్నది, ఆరోగ్యపరమైన చికాకులు వచ్చేస్తున్నాయి అనేటువంటి భయం ఆందోళన గురవుతూ ఉంటారు. చిట్ట చివరికి మీ ఆరోగ్యం సంపూర్ణంగా ఉంది, మీ ఆయురారోగ్యాలు సంపూర్ణంగా ఉన్నాయంటే తెలుసుకొని ఆనందిస్తారు. ప్రతి విషయంలో కూడా భయానికి గురవుతూ ఉంటారు. బంధువుల మధ్య వచ్చేటువంటి చిన్న చిన్న విభేదాలు పెద్ద అవుతాయేమో అనేటువంటి భయం, దంపతుల మధ్య వచ్చేటువంటి చిన్న చిన్న గొడవలు కూడా ఏమవుతుందో అనేటువంటి భయానికి గురి చేస్తూ ఉంటుంది. పిల్లల విషయంలో నేను చేస్తున్నటువంటి నిర్ణయాలు, నేను వాళ్ళకి ఇచ్చేటువంటి ప్రోత్సాహం బాగుందా లేకపోతే వాళ్ళకి చెడుదారి పట్టే అవకాశాలు ఉన్నాయనేటువంటి ఆలోచనలు కూడా ఉంటారు. ఇవన్నీ కూడా మీ భయాలు మాత్రమే, మీకుండేటువంటి సమస్యలకి భయం మాత్రమే తోడవుతున్నది. అంతేగాని మీరు చేసేటువంటి నిర్ణయాలు సానుకూల ఫలితాలు ఇస్తాయి, మీ ఆరోగ్యం సంపూర్ణంగా ఉంటుంది, మీరు భయపడవలసిన అవసరం లేదు. ఇటువంటి భయాలు ఇబ్బందులు తొలగడానికి వీరు ప్రత్యేకంగా శ్రీ సుబ్రహ్మణ్యేశ్వర స్వామిని మంగళవారం నాడు ఆరాధన చేయడం చప్పరమైనటువంటి సూచన. వీరు మరింత శుభయోగాన్ని పొందడానికి తెలుపు మరియు ఎరుపు వస్త్రాన్ని ధారణ చేయడం చప్పరమైనటువంటి సూచన. తదుపరి వృశ్చిక రాశి. వృశ్చిక రాశి వారికి ఈ వారం చాలా అనుకూలమైన వాతావరణం ఏర్పడుతున్నారు. గత కొంతకాలంగా వచ్చేటువంటి విభేదాలన్నీ కూడా సమసిపోతాయి. ప్రతి విషయంలో కూడా మీరు తీసుకున్నటువంటి నిర్ణయాలు మీకు మంచి ఫలితాలు ఇస్తాయి. ఉద్యోగ వ్యాపార స్థలాల్లో మీకు పేరు ప్రఖ్యాతులు అధికంగా ఉంటాయి. ధన కుటుంబ కారకమైనటువంటి గురుడు ఉచ్చస్థితిలో ఉన్న కారణం చేత ఏలినాటి శని దోషాలన్నీ పోవడం వలన వీరు అనుకున్న పని సత్వర కాలంలో అంటే సకాలంలో పూర్తి చేస్తారు. దానివల్ల మానసిక ఉత్సాహాన్ని కూడా వీరు చాలా విభేదించేటువంటి మిత్రులు, విభేదించేటువంటి వారు కూడా వీళ్ళు మిత్రులు అవుతారు. అది మీ మానసికమైనటువంటి ఉత్సాహానికి కారణమవుతుంది. ఏదైనప్పటికీ కూడా ఈ వారం ఈ వృశ్చిక రాశి వారు చాలా అనుకూలమైన వాతావరణం ఏర్పడుతున్నది. అందుచేత వీరు ప్రధానంగా నరఘోష దృష్టి దోష లాంటి దోషాలు లేకుండా ఉండడానికి, మానసికంగా ఇంకా దృఢంగా ఉండడానికి బుధవారం నాడు గణపతిని గరికతో అర్చన చేయడం, ఆకుపచ్చ వస్త్రం ధారణ చేయడం చెప్పలేనటువంటి సూచన. తదుపరి ధనుసు రాశి. ఈ ధనుసు రాశి వారికి ఈ వారం మిశ్రమ ఫలితంగా గోచరిస్తున్నది. వివాహం కాని వారికి వివాహ ప్రయత్నాలు చేయడం చెప్పలేనటువంటి సూచన. ఆరోగ్య విషయంలో మాత్రం కాస్త జాగ్రత్తగా ఉండండి. ధన కుటుంబ కారకుడు, ధనాన్ని ఇచ్చేటువంటి వ్యక్తులు ఎవరున్నారో వాళ్ళతో మీరు కొంచెం విభేదన చేసే అవకాశం ఉంటాయి. కనుక ఇచ్చిపుచ్చుకునే వ్యవహారాలు ఉన్న వాళ్ళు కొంచెం జాగ్రత్తగా ఉండడం, ఆర్థిక లావాదేవీలలో ముఖ్యంగా మీరు జాగ్రత్త వహించడం చెప్పలేనటువంటి సూచన. ఇక ఈ ధనుసు రాశి వారికి మరొక ఇబ్బంది ఏంటంటే, మీరు అనుకున్న పని సకాలంలో పూర్తి కాకపోవడం వలన మీ మానసికమైన ఒత్తిళ్ళకు అధికమైనటువంటి లోనవుతూ ఉంటారు. అటువంటి ఒత్తిడి నుంచి మానసికంగా దృఢత్వంగా ఉండడానికి, ఆ ఒత్తిడి లేకుండా ఉండడానికి వీరు ప్రతినిత్యం శ్రీ ఉమామహేశ్వర స్వామి యొక్క ఆరాధన చేయడం, ఈశ్వరునికి అభిషేకం చేయించుకోవడం, స్వామివారి నాడు స్వామి యొక్క అభిషేక మహోత్సవంలో పాల్గొనడం, తెలుపు వస్త్రాన్ని ధారణ చేయడం చెప్పడం సూచన. తదుపరి మకర రాశి. ఈ మకర రాశి వారికి ఏలినాడిసిన ప్రభావం ఉన్నప్పటికీ కొంతమేర అనుకూలమైన పరిస్థితి ఏర్పడుతుంది. ఆరోగ్య విషయం కూడా చక్కబడుతుంది. వివాహం కాని వారికి ఈ వారంలో వివాహ ప్రయత్నాలు కలిసి వస్తాయి. కుటుంబ ధన కారకుడు ఉచ్చస్థితిలో ఉన్న కారణం చేత వీరు అనుకున్న పనులన్నీ కూడా సక్రమంగా పూర్తవుతాయి. మీరు తీసుకున్నటువంటి నిర్ణయాలు కొంతమేర మీకు ఆశాజనకమైన వాతావరణాన్ని సూచిస్తాయి. ఏది ఏమైనప్పటికీ కూడా ఈ మకర రాశి వారు మరింత ముందడుగు వేయడానికి, మరింత శుభయోగాన్ని పొందడానికి ప్రత్యేకంగా లక్ష్మీదేవిని శుక్రవారం నాడు ఆరాధన చేయడం, గులాబీ వస్త్రాన్ని ధారణ చేయడం చెప్పనటువంటి సూచన. తదుపరి కుంభరాశి. కుంభరాశి వారికి ఈ వారం ఆరోగ్య విషయంలో జాగ్రత్త తీసుకోవడం చాలా మంచిది. ఏది ఏ విషయంలోని కూడా ముందుగా వెళ్ళడం కాకుండా ఆలోచన పూర్వకంగా వెళ్ళడం చెప్పనటువంటి సూచన. ఎవరైనా సరే మీ ముందు చాలా పొగిడిన అలాంటి వాళ్ళు నన్ను పొగుడుతున్నారు అనేటువంటి ఆనందం కంటే వాళ్ళు నాకుంచి ఏదో ఆశిస్తున్నారు, నాలోంచి ఏదో ఆశిస్తున్నారు అనేటువంటి భావన కలిగి ఉండడం చెప్పడం సూచన. అందుకని ప్రతి వారిని కూడా జాగ్రత్తగా పరిశీలన చేసి మన వాళ్ళు ఎవరు, మనకి ఎందుకు వీళ్ళు మనకు పొగుడుతున్నారు లేదు మన దగ్గరికి వస్తున్నారు
వీళ్ళు చెప్పేటువంటి మంచి చెడు అనేటువంటి విషయాల మీద మీరు అవగాహనలో ఉండడం చెప్పడం సూచన. వీరు చేసే ప్రతి పని కూడా సక్సెస్ అవడానికి మీలో ఉండేటువంటి గుణాలు మరింత అభివృద్ధి రావడానికి ఈ కుంభరాశి వారు శనీశ్వరుడికి అభిషేకం చేసుకోవడం, శనివారం నాడు వెంకటేశ్వర స్వామి పుష్పాలతో అలంకారం చేయడం, తులసిమాల తర్చన చేయడం, నీలం వస్త్రాన్ని గులాబీ వస్త్రాన్ని ధారణ చేయడం చెప్పడం సూచన. తదుపరి మీనరాశి. మీనరాశి వారికి ఈ వారం మిశ్రమ ఫలితంగా గోచరిస్తున్నారు. అందరూ నా వాళ్ళే, అన్నీ నేను చేసేటువంటి పనులన్నీ కూడా మంచివే అనుకునేటువంటి మీ లక్షణం మార్చుకోవాల్సి వస్తుంది. మీతో ఉంటూనే మీ వెనకాతల గోతులు తీసేవాళ్ళు చాలామంది ఉన్నారు. అలాంటి వాళ్ళందరినీ దూరం పెట్టడం, నేను చేసే ప్రతి పని మంచిదే అనుకోవడం కాకుండా మంచి చెడు మన ఒక్కళ్ళని నిర్ణయం తీసుకోవడం కాదు, పది మంది కూడా నిర్ణయం తీసుకున్న దాన్ని మంచి అంటారనేటువంటి ధోరణిలోకి రావాల్సి వస్తుంది. సంతాన కారకులు, సంతాన విషయంలో మీరు తీసుకున్న నిర్ణయాలు నూటికి నూరు పాళ్ళు సక్సెస్ వస్తాయి. ధన విషయంలో మాత్రం మీరు తీసుకున్న నిర్ణయాలు మాత్రం కాస్త విభేదించేసే అవకాశం ఉండొచ్చు. అందుకని ధనాన్ని ఖర్చు పెట్టేటప్పుడు లేకపోతే సంపాదించేటప్పుడు జాగ్రత్తగా ఉండడం, వచ్చిన ధనాన్ని జాగ్రత్త చేసుకోవడం అనేది చెప్పడం సూచన. ఏరేముడికి ఈ మీనరాశి వారికి ఈ వారం మిశ్రమ ఫలితంగా గోచరిస్తున్నారు. అందుచేత వీరు ప్రత్యేకించి శ్రీ లక్ష్మీ నృసింహస్వామిని లక్ష్మీవారి నాడు ఆరాధన చేయడం, చందనం వస్త్రాన్ని ధారణ చేయడం, చంద్రం కలర్ వస్త్రాన్ని ధారణ చేయడం చెప్పదగినటువంటి సూచన. నమస్తే.